กินข้าวนำกันเด้อ เมนูอาหารมื้อนี้ก็มีปลา ปลานี่ให้เขาเจ้าแล่เอาขี้เอาเกล็ดออกเรียบร้อยแล้ว สิทอดออกสไตล์สเปนเด้อพี่น้อง ทอดออกสไตล์สเปนก็สิใส่แค่เกลือได้ บ่ได้ใส่หยังหลายเด้อ ใส่แค่เกลือ ทางนี้เขาเจ้ากินแบบนี้ได้ เขาเจ้าจะใส่แค่เกลือพี่น้องเอ้ย ข้อยก็สิใส่แค่เกลือนี่แหละว่าซั่นซะ บ่ได้ใส่หยังหลาย ช่วงนี้ก็สิใส่ถุงมือ มือค่อนข้างจะเจ็บพี่น้อง โดนน้ำหน่อยนึงนี่ก็มือนี่ก็แตกก็แสบก็เจ็บ มือนี่ก็ได้ก็ นี่ล่ะ ก็สิใส่ประมาณนี้ แล้วก็สิทอด มาเบิ่งนำกันเด้อ ว่าทอดออกมาแล้วหน้าตาสิเป็นจั่งใด หลังจากล้างปลาทากงทาเกลือแล้วเรียบร้อย ข้อยก็สิมาค้างหม้อ แล้วก็สิใส่น้ำมันลงไป น้ำมันนี่ก็จะใส่แค่นี้เด้อพี่น้อง เพราะว่าสูตรทางนี้เขาเจ้าบ่แบบว่าบ่ใส่น้ำมันหลายใด แล้วอีกอย่างก็บ่ทอดแบบว่ากรอบๆ คือบ้านเฮาว่าซั่นซะ คนทางนี้ส่วนหลายเนาะ เขาเจ้าจะเน้นแบบว่าสุขภาพใด แล้วอีกอย่าง เขาเจ้าจะเอาความแซ่บของเนื้อปลาหั้นนะพี่น้อง เวลามันทอดออกมาแล้วเนาะ เวลาเฮาทอดออกมาแล้วหั้นนะ มันจะมีแบบว่า เฮาใช้ความแฮงว่าซั่นซะ ข้อยทอดนี่ข้อยก็ใช้ไฟแฮงเลย หรือว่าอันประมาณว่าน้ำมันร้อนๆ เดือดจัดว่าซั่นซะ แล้วข้อยก็เอาปลาลงไปทอด เอาปลาลงไปทอดนี่ก็ประมาณ 1 นาที แล้วก็กลับด้าน เพราะว่าหยัง เวลาเฮาทอดแบบว่าอันน้ำมันร้อนๆ หั้นนะเนาะ อันความร้อนของน้ำมันหั้นนะ มันก็จะแบบว่าเป็นอายระอุขึ้นไปใส่เนื้อปลาหั้น เพราะฉะนั้นแล้วเฮาก็จะบ่ทอดแบบว่าสุกหลาย อันเอาเน้นประมาณว่า อันหนังมันหั้นนะ หนังมันหั้นกรอบเหลือง แต่ว่าข้างในก็ยังฉ่ำว่าซั่นซะพี่น้อง คนทางนี้ส่วนหลายเขาเจ้าจะเน้นแบบว่ารสชาติออริจินอล เอาความแซ่บออกจากปลา เห็นบ่ ข้อยก็จะทอดประมาณนี้เด้ สังเกตเบิ่งเนื้อปลาข้างในพี่น้อง ถ้าหากว่าอันข้อยลอกหนังออกนี่ก็ข้างในปลานี่ยังขาวจั๊วะอยู่ใด ก็ถือว่าค่อนข้างจะทอดอ้าวสุกแด่จักหน่อยว่าซั่นซะ มื้อนี้ก็ได้ ธรรมดานี่แค่ 1 นาทีนี่ใช้ไฟแฮงนี่ก็ยังแบบว่ายังสุกโพด เพราะว่าปลามันก็บ่ได้โตใหญ่ว่าซั่นซะ หลังจากนั้นข้อยก็จะมาทอดกระเทียม ทอดกระเทียมนี่ข้อยก็จะเอาน้ำมันที่แบบว่าข้อยทอดปลาก่อนหน้านี้หั้นแหละเนาะพี่น้อง ก็ถือว่าเป็นสไตล์ของคนทางนี้ว่าซั่นซะ แล้วก็จะบ่ปรุงรสชาตินู่นนี่นั่นใด บ่ใส่กระเทียม บ่ใส่แป้งนอกแป้งนัว บ่ใส่ขนงขนอ บ่ใส่ซอสหยังทั้งนั้น อันนี้ถือว่าเป็นรสชาติออริจินอลแท้ๆ ใส่แค่เกลือว่าซั่นซะ ข้อยก็คิดว่าอันสิทอดกรอบๆ แต่ว่าก็คือว่าหั้นแหละพี่น้อง ทอดให้ลูกให้ผัวกินมื้อนี้ก็ได้ ก็ถือว่าโอเคเด้ กินร้อนๆ แล้วก็เวลาเฮาทอดกระเทียมแล้วเฮาก็เอามาโรยหน้าแบบนี้ ก็ถือว่าแซ่บว่าซั่นซะเนาะ ทอดออกมารอบใดนี่ก็ถือว่าโอเค เพราะว่ารอบ